హాయ్ అండి. హాయ్, హలో, నమస్తే. నేను అమల. ఈరోజు అమల ఏంటి ఇలా వచ్చింది వీడియో ముందుకి అనుకుంటున్నారా? నేను ఒక హెర్బల్ రెడీ చేద్దామనేసి వచ్చానండి. ఇలాగా ఇప్పుడు లేడీస్కి బాగా ప్రాబ్లం అంటే హెయిర్ ఫాల్ ప్రాబ్లం అండి. హెయిర్ బాగా ఊడిపోతుంది కదండి. హెయిర్ ఫాల్ అరికట్టడానికి ఒక హెర్బల్ రెడీ చేసుకొచ్చండి. ఆ హెర్బల్ ఏంటో ఇప్పుడు చూద్దామండి. మనం రెడీ చేసుకుందాం. ఫస్ట్ అది రాతి ఉసిరికాయ కాడలు 2 తీసుకోవాలండి. 2 మామూలు ఉసిరికాయ ఆకులు 2, ఇలాంటి కాడలు 2. తర్వాత ఒక గ్లాసుడు నూనె, ఇలాగ ఒక కప్పుతో, ఇలాగ మెజర్మెంట్ ఇలా ఉండాలండి. ఇలా ఇంత కప్పుతో ఉండాలి. ఇలాగ నూనె తీసుకోవాలి. నా ఫ్రెండ్ ఒక ఆవిడ చెప్పిందండి. 3 months నుంచి నేను ఫాలో అవుతున్నాను. నాకు బాగా తగ్గిందండి. బాగా హెయిర్ ఫాల్ అరికట్టింది. ఊడటం లేదు. బ్లాక్గా కూడా ఉంది జుట్టు. చాలా బాగుందండి. బాగుంది కదా అనేసి నేను వీడియోలో మన ఫ్రెండ్స్కి అందరికీ షేర్ చేద్దామనేసి నేను వచ్చానండి. నాకు బాగుంది, నా ఫ్రెండ్కి బాగుంది, అందరికీ ఇంకా బాగోవాలి కదా అనేసి నేను వీడియో చేస్తున్నాను. మనం ఫస్ట్ స్టవ్ వెలిగించుకుందామండి. స్టవ్ వెలిగించానండి. ఇలా సిమ్లో పెట్టుకోవాలి. బాగా పెద్ద మంట కాకుండా చిన్న మంటలో. తర్వాత నూనె ఇలా పోసేయాలండి. దీంట్లో అలా నూనె పోసేయాలండి. అలా పోసిన తర్వాత అలా మరగనిద్దామండి. అలా మరిగిన తర్వాత ఈ లీవ్స్ ఉన్నాయి కదండి, మనం ఈ లీవ్స్ని ఇలా తీసుకోవాలి. ఈ లీవ్స్ని ఇలా తీసేయాలండి. ఈ నూనె మరుగుతుంది కదండి, అలా మరగవాల. మళ్ళీ ఇవి కూడా ఉన్నాయి కదా, ఇవి కూడా అలా వేసేయాలండి. అలా మరుగుతున్నాయి కదా, బాగా మరగనివ్వాలి. బాగా మరిగిన తర్వాత ఇలా స్పూన్తో ఇలా అనాలి. నేను తొందరగా వీడియో ఇలా నేనే తీస్తున్నానండి. అది ఎలా వస్తుందో వీడియో ఏంటో, నేను బాగా తీయాలని తీస్తున్నాను. చూడండి ఎలా మరుగుతుందో. బాగా మరుగుతుంది కదా, అలా బాగా మరిగినవాళ్ళ నూనె. ఇలా ఒకసారి ఇలా కలుపుకుంటుంటే బాగా మరిగిన తర్వాత అలా మరగనివ్వాలి. అదిగో అలా మరుగుతుందో చూడండి. చాలా మరగాల. ఆ లీప్స్ అంతా బాయిల్ అయిపోతుంది కదండి, ఆ రసం ఆ నూనెలో వచ్చేస్తుంది అన్నమాట. అంతే, స్టవ్ కట్టేయండి. స్టవ్ కట్టేసి కొంచెం బాగా చల్లారనిచ్చి అప్పుడు వడకట్టుకోవాలి. బాగా చల్లారనిద్దామండి. బాగా చల్లారిందా, కొంచెం ఇంకా కొద్దిగా చల్లారాల. ఆ వీక్స్ అంతా పోయిన తర్వాత మనం వడకట్టేసుకుని ఒక గాజు కంటైనర్లో మనం స్టోర్ చేసుకోవాలండి. ఆ స్టోర్ చేసుకుని వీక్లీ 2 times 3 times రాసుకుంటే మన జుట్టు అసలు ఊడదండి. హెయిర్ ఫాల్ ఉండదు. జుట్టు మళ్ళీ బ్లాక్గా ఉంటుంది. చాలా బాగుంటుందండి. నేను 3 నెలలు బట్టి నుంచి వాడుతున్నాను. 3 months నుంచి వాడుతున్నానండి. మీరు కూడా వాడండి. ఇది అందరికీ ఉపయోగపడుతుంది అనేసి నేను ఈ వీడియో చేశాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, గంట సింబల్ కొట్టండి. ఆల్ అనే సింబల్స్ వస్తుంది. ఆల్ అనే సింబల్స్ నొక్కండి. నేను పెట్టిన ప్రతి వీడియో ముందుగా మీకు వస్తుంది.
హాయ్ అండి, ఉంటానైతే.